మన చిలువూరులో ఉన్నటువంటి రైల్వే గేట్ దగ్గర ఆ పట్టాలన్నిటిని కూడానండి రిపేర్ చేస్తున్నారు. సో దాని గేట్ అనేది 1 వీక్ ఆర్ అంతకు మించి టైం ఏమైనా పట్టొచ్చేమో నాకైతే తెలీదు. ఒక వారం అయితే ఇటు రావడానికి, అంటే మనము తుమ్మపూడి కానీ లేకుంటే మంగళగిరి కానీ ఇలాగ మన ఊరి నుంచి బయటకు వెళ్ళడానికి ఇక్కడ గేట్స్ అనేవి ఓపెన్ చేయబడవు అని చెప్తున్నారు. సో కాబట్టి ఎవరైనా మన ఊరు నుంచి బయటకు వెళ్ళాల్సిన వాళ్ళు ఆల్రెడీ మనకు తెలుసు ఏ వేలో వెళ్తే మనము మన యొక్క డెస్టినేషన్కి రీచ్ అవుతామో. సో 1 వీక్ అంతకంటే మరి ఎక్కువ పట్టవచ్చునేమో అని అనుకుంటుంటే నేను విన్నాను. సో చూడండి ఇక్కడ వాళ్ళు ఎలాగైతే ఇక్కడ అంతా ఇక్కడ పట్టాల మధ్యలో ఉన్నటువంటి ఆ రాళ్ళన్నిటిని తీసేసి బయటకు వేస్తున్నారు. ఇప్పుడు ఇదంతా ఇప్పుడు రిపేర్ చేస్తారు. ఇక అయితే టైం పట్టిద్ది, ఆల్మోస్ట్ 1 వీక్ అయినా పడుతుంది. ఇవన్నీ తీసేసినట్టు ఆ రాళ్ళన్నీ తీసేస్తారు. మళ్ళీ ఇవన్నీ వీటి మధ్యలో మళ్ళీ రాళ్ళు వేసి మళ్ళీ దాంట్లో పూడ్చి టేక్స్ టైం. సో మనందరికీ తెలుసు కదా, మనం ఎక్కువ శాతము వెళ్ళాలి అంటే వడ్లు పొడి గుండా వెళుతాము బయటకు.